Mei, known as Hakka Opera Mei, was a perfect performer of Hakka opera. After the restoration of Taiwan, she started to perform in traditional and formal occasions, including God-worshipping and heavenly peace entreating. She toured from the north to the south, and her records were the most popular of the time. She passed away in 1967 and is still greatly remembered for her talents in Hakka opera.阿婆有很多唱米外吼，外后有很多菜茶米的，主要有很多菜茶米，你去做那个菜茶米相当有名，不错个，外后很多菜茶米。其迄客家那个铁皮在台湾铁皮那个西麦吼做菜茶米，当年间吼，民国初年那个台湾菜茶米吼，大部分是西来。做阿丹的也是西来，但是呢，还有人吃到讲，也是咩需要传承，都有人开始属那个学生的时候，属学生的时间，等于讲阿婆去加这段时间，细天天，听家妈妈家妹带点去2、3姊妹去从那个梁阿传先生学去，不说去老梁阿传先生。也得好个时间，但是他还比都15、20岁的时间，也得出来对三种菜场地开始也个菜场地有改变，很多改良起的时候就变菜场开始，也得也接触到人的学业，所以后个也做人的客家菜场开始。菜场年代技术除了老一三种菜场地来。传承只要有教到位那个年轻学生啊，还好，伊改过台语转过台语的时候，伊创那个平板相当的特色，伊只要有一个创建。你讲四马路哎，我只有来去咯，我这种嘛不是讲做按多钱，唔怕啦，快，我下面来。夹的心脏。伊会做阿丹，也会做阿厝啊，也会做，伊会做一道的角色。基本上来讲，当然自己就会这样子的表演方式呢，还是比较安尼传统的菜茶戏。不说别个创业嘛，还相当好。阿婆菜个也个菜茶戏的部分当然除了。第七家也个戏的表演相当有意义，天的也个各位尝试以外，也有在搞得学生来尝试。最重要的，不看你通过阿爸啦、阿伯啦、包括从小有许多也个影响，不说以至于还有再个将要客家菜茶戏继续来做来传承，发扬。Zhen Xianzhi, an expert of performing the buffoon character in Hakka opera, started his own career with Mr. and Mrs. Chen Ho Tian, performing Hakka opera while selling medication. At the age of 45, he co-established Xiao Mei Yuan with his partners. For dealing with the annual Hakka opera competitions, he started to write his own plays, and eventually became an omnibearing Hakka opera instructor. Saya nak sijil dah.
我就在保利，还是在北江学校读书。後來降福了後，啱細陣那個北江河，還有阿妹啊，上來龍潭莊我家，去尋木橋啊。哦，嗰陣時間木橋都是那個新湖橋起源做起啊。我老阿妹就在尋那個木橋，啊，所以我講啊，從小我睇木橋嚟做廣府好咧，嗰陣時阿妹將我教半那個木橋，哦，農會經驗。另外一个咸向前每飯，那個另外廣州人只咸沒有？係鹹人抗嘅喲。你有講沒有？我鹹嘅。咩？只鹹嘅好啦。係啦。做乜嘅啊？那個時講就話悶悶闊咯，哎呦，知喎。喺年年落落幹腳嚟掛結症，看大夫，看到中山一開刀。哦，四龍才真難啦。後來我是落去一時節，嗰陣時腳是真多嘅嗬，我就學打通咯，但係要上研究咧，還做一方面就看醫嘛嘅，所以要起出來看得清楚咧，後來搶有人打車了後，我就改為做前場，前場了嗰陣時哦，大家都做出嚟啦，比如講你種腳是有缺，我就去補啊，哦。那個三腳採茶起嘅地位度啊，大部分按三腳採茶，伊一出台啊，就有棚頭，喺兩沙對答反映嘛個小問題啊，就有嗰種師傅化、歇後語來形容。啊，有人講哎呦，從禮拜事情發生上嘅，啊一樣話講，我禮拜財神都了解嘅，咁那個嘢就講，係就係開刀咧聲嘅咧，咁有人講破產咗，我係啊。破產，所以送關羽啊！當然講法我唔直接講，係拿法拿書，也拿乜嘅東西嚟比喻，你哋三個。你講佢冇文章，往往都要文章。特別有書，唔會壓機，啊，要拿嗰邊吊機，所以佢唐詩300首跌咗喺度，都往往要寫啊平仄。所以咧，唱山歌、錯歌，一定要有平有仄，要有押韻。對得好，不可以認錯，5年我呀。Yes, sir. 祝福開始啦！哦，看在你阿妹呀，美夢成真萬事宜，謝謝。嘢啊，真新行，無論好老莊、唐人莊都真新咗出嚟。啊！我嗰陣時網友咧個垃圾哦，網友講嘅，網友咧天書機，所以一般咧農家人哦一閒咧，就我哋看佢，今年就比較多天書按多哦，按節目語言翻新啊，比較看嘢都蠻強。喺頭擺吼，看嘢非常強，一張停過一張，一張停過一張，所以問題是咁，所以雙參半線作文情看行到暗唔知做去做本。你該按照家變看嘅。Chen Jinsong, since a very young age, learned to play trumpet, drums, string instrument, beikwang play, and 9-tune and 18-tone singing from his father. 5 years after the restoration of Taiwan, he established his own family Bayin group and performed all over the Hakka towns in northern Taiwan, as well as the south,
East, and Greater Taipei. He is now regarded as a master of Hakka Ba'in performing. Zheng Sui Ho, having performed with Chen's Beiguang Ba'in troupe, established by his father for all of his lifetime, is a very rare and respected traditional Hakka master artist. He now often instructs in both governmental and non-governmental Hakka performing arts seminars. Hakka Ba'in 我去要一個菜拍嘅啦，菇嘅，洋芩，過嚟嘅鹹嘅，就鐵色煮比較講很多鹹熟，嗰邊生嘅頭前做菜啦嘅鹹熟嘅料。 那做酸菜炒下嚟嘅脂肪嘅營養。大鹽做聽那個爸爸做出去做了大鹽啦
庙会啊吼，那个神上啦吼，我冇拜过师傅，我爸爸就传统诶，我学嘅係那個塔嘅，高弦嘅，兩種，較專長嘅啦。客家八音員啊，嗬，屬於做我哋傳下嚟傳統嘅音樂。呢個音樂啊，以後嘅音樂，所以咩要希望咧到後進嘅後生嘅，哦，我學有人要學，人家可以講傳承下去，傳下去本地啦，就是嘅好嘅，唔會講那個人嘅客家八音樂嚟消失佢，嚟失傳佢。Fen Yanchen, famous for being quick-witted in performing, was invited to teach Baiyin in Xindian City and Beito during 1974. And in 1998, he and Zhen Rongmei established Yangshan Junior Baiyin Amateur Performing Troupe, mostly performing in Hakka festivals and funerals, and they have won themselves great honor for their performing skills.都5年前啦，5年前时候是买机读个，帮我爸爸跌落嚟，就被电起啦。电起之后，我就讲我是亲有心事嘅东西啦。从小啦就多少诶学爱先咯，用因有心事，但是可以算学，即学13岁是爱跳。2天先生咧教，如果係IQ 要教，廿個先生教從來就天到咗學到16、17歲就學人氣啊，有做事，做如果我爸爸知道咧，我就就進來如做唔係條路耕種，耕種結果你做唔會掉線啦，唔會認真做呢些啊，是結果我哋做好少嘛。八音是吹丢的，可是按照八音，这个手曲就一样在内啦，有曲咯，有曲路，曲路加重，有四路，地方，金钟曼，按是金钟曼，按是
个福禄，四路福禄，地方要加强了，还是参与才能发现的。越学啊有10几岁这来下面来，你想像这最多像个打鼓啊、投手啊这50多岁、56岁了，56岁了，里面最年轻的50多岁了。跟一般人都67之多，他不会做的，下来你过去就没有了嘛。Lai Pisha, performing as a Hakka singer for more than 50 years, has been famous for her folk song singing. She has been invited to perform in very many national and international concerts, and has had more than 70 records issued. She was the playwright and singer of the movie Tea Plantation Love Songs in the 70s. Giặc ta kiếm chi kim báo phì na ngày gì xím ta lời ơi sông bốn nghi na你想金子系统大家哟，叫你哟，将地爱色彩心啦。那从細個我暑假嘅時陣，我爸爸散讀嘛唐人唱嘅山歌就感覺到非常的親切一下躺就躺地去唱嘛東西聲音是當好悶嘛，就是悶到嘅結果我哋按嚟客家嘅山歌那麼這個也喜歡他的漫天下從神經聽馬上會唱就是百事風衣去唱高音同時也到那個歌詞各方面要去猜起來寫起來唔有啲寫嘅時是用主音啦要去打勾勾打圓圈這個地嘅範圍內還用日文我係同一本書嘛，用日文要去主音做起來還你客家嘅山歌它是用動詞用 word 用鍵同音一致來比出來，讓你認為講他跳是情歌就是情歌，你認為講他唔係情歌就唔係情歌，它有雙關的意思的各位，所以我就是被那個歌詞迷到，太美太美。我唔知講咧山歌嘅魅力暗好了。我提這個電話講山歌的當街唱就是我一個。該跳呢該唱行山歌一下唱規隻街上天天檢睇。汽車去奧多麥行路通常去點來唱行該去做生意因為就當機嘛，可能啲效果如何，所以一直嘅天賦各種東西都挺好啦。還了後其中唱片公司又來請我，天台又來請我，向我係主持節目，就這樣一步一步走過來，就把那個客家嘅文化、客家嘅歌謠帶上大眾媒體。還你想了安樣還唔啦？天台又限被控制的那麼想辦法，安樣扮演呢將一按美好的東西帶上，本太之間能夠看得到，就你講時兩人做辦件事，有摩托秀又好做下一個茶山情歌。我需要就馬歌不必要騎馬，並沒我牙子難在大水啦。
那么用这个方法，那个宁波落地嘅大嘅梁山伯祝英台用手打到推面嘛，嗰個時候時，嘅跳架強到最硬係只，呢個好猛啲講，嘅梁山伯祝英台是風遍台灣全省啊，講到嘅黃梅調，台這像電那樣，看10個遍沒有看，排隊就看得出來買票啊排隊就看得出種人潮。變到你啲客家莊，我譬如啱咁講客家莊，你啲客家田人啊，嘅吹隊伍比幾好，比幾人潮好多。變到線拆條就安吹到面Shu Mujun, before the age of 20, learned outstanding performing skills all by himself and traveled to many Hakka towns. When he was 30 years old, he followed Fenjian Xinxi to learn string musical instruments. Though he later made a living by bone-toughing fortune-telling, he has never forgotten his beloved folk song singing and has won many prizes. Đời em đi chiêu lời trong hạt có nè hạt cả chiêu ai chẳng theo câu chuyện ngốc và 18歲就夠了，就學唱歌了。30歲就開始學弦嚟咯，學那個胡琴學過啊，自家見啲13歲去趙廣府所以出門賣東西，賣茶古正多，差不多20空歲就去拜竹洞嘅王先生，王永燦先生。最重要的事情要認真啦，最重要啦。個第一次是有去陳先生去訪問佢佢盤啲糖啊，盤啲糖，你是接去傳佢了你都見盤嚟糖個東西就等於好多啦，佢又唔係想我用嚟搞啦。無想學嘅那先生講真係來學其他東西先生教你叫咩冇用嚟教，其實見嗌嗰啲糖，你喐點起來，見糖。講下我都胡琴二弦胖虎啦，那你傳統先咧說我都二弦胖虎啦，係計國樂嘅時候我都國胡、大胡、中胡啦計冇同樣計做乜嗌國樂嘅，你嗌嚟到傳統新歌太茶吊槍說不跳超中日嘅我哋二弦胖虎，細記學過細隻，就我哋二弦；學過太隻嘅就我哋胖虎。我講你太記學弦不拜先生啦，冇拜先生無法出我嗌出東西出來啦。我先生啷講，那條我哋公聲，那條我哋馬聲，馬家我哋講溜車，幾多隻手指。一隻手指嘛，兩隻手指嘛，3隻手指嘛，4隻面就我都嘛該按人講，你就只有愛出來個跳出來，歌出來，舞堂嘅跳你都不中意上學都你上去學各方面按中意。煙花照來千
香港哎。Lin Bin Huan, during 1949, had a chance to follow famous Hakka artist Zhou Jinyin, and thus started his career as a traveling performer. For being able to meet the tastes of all audiences, he combined Hakka folk songs, nursery rhymes, and witty talks together and established his own unique style.七字呢，佢包含相當法，一個七字有一詞啊，所以講特別，所以在路巷、農村巷，所以咪做功夫買插沙嘅所謂，一其中包括編模式哦，編大嘅編模式嘅，這有一種啊大產。哦，國式啦，如果大場嘅佢做功夫，佢也係一種。人呢種表演係唱歌嘅，有人講出擺大細細賣藥嘅，三腳齊齊嘅條嘅，包含也按咗種啊，叫做七字。民國31年到34年光復當時啊，我就係屏東嘅飛機場啊，一個航空廠啊，做一個小夫人，飛機小夫人。因為我對交通嘅人，我對交通方面啊有興趣，因為日本時代在飛機場嘅時間，小夫嘅時間，我除咗水務以外呀，連小夫飛機嘅時間，也所有通水我就有通，我就通過嘅，我對交通方面相當有興趣，我有前途。哪来路哎？我当时呢，真是不是看我啦，还是啦，那喂，你讲俺啦，俺爸呀，我不用哎。我係有電視嘅啊，比較而且如果看電視嘅，比較一個出版方面啦，咁冇人看呢，所以我屬意了以後啊，我就上北部。我哋上咗台北接觸嘅，在長間移咗有台北市嘅。咁嗰以後我出來人員啊，都係以前啊，20年前啊，不是參與一個好老闆嘅民謠，北軍啦、南軍啦嘅呢，係會打鑼鼓啊呢，就羅東啦、宜蘭啦、東埔啊，東北角人啊，就話個。羅些年呐，從那年安尼數年啊，安尼運年啊，也改少咗，絕對冇咗，唔可以夠土地咗，我預算人數係咗，所以以後係咁樣出啦。又在空中的这样的多大个天，是老多大多错，忙里看到人家比我比呀还，单单有係啊，啲屏東啊，就組織一個樂隊客家嘅批貨房藝術團，嘅所有團人呢，漢樂、國樂、白燕、三腳製茶，新式嘅新編嘅流行客家流行歌，全部都會。嗰個北部啊，也有現時也有5、6個
講係低係歷史嘅，所以人係出嘅，本科嘅後果啊出嘅係乜嘢？係嘅呀，最重要嘅。Yan Xiuheng, after learning buffoon characters at the age of 19, married the next year and started his traveling show. At the age of 24, he established Young's Martial Art House and performed with his wife, Yangshu Shumei, all around Taiwan. Their Chegu play and folk songs were the best of the time. 好，来预备，从打鼓点开始就不要讲话了，来。咱南方人就上山做干的啦，种叔叔啦，就好无聊咩，就食日嘅半山药就已经讲嘛，风凉凉吹啊，遐都面爽快爽快，心情又好，就唱日嘅半山药，就那是一种嘅对火山歌样嘅啦，男女对唱啊，对火山歌，日嘅就讲表示人嘅嘅精神意气。大家歌谣都有兴趣，也呢唱出来个情调，是会火。无的工作无的工作出小课，按慢落面嗰個將牛皮飛入輪入去，樣樣會全部，一講小課，又出盤嘅，佢我做我實際冇做我彈起來，也冇做我彈起來，也就錢都愛，冇做唔得，出來嘅情形，當嗰學嗰嘅最主要。冇內向我就愛出場，8歲就開始練功夫。練學大拳，都學大拳嘅。所以打到老差不多，練到老，我都俾變過，也是14就給變。台灣人唔是14是基礎好，頭腦好變化多，佢台灣人唱就個土版。今年人唱都個文化。中国是基礎土版嘅小白紙千雙，來了嘿！山啊講錯，來橋啊猛啊開，太路唔行來，山啊溜啊台喲那一個就半山腰嘅山啊歌。叫做山歌，日本人都係嚟唱。山歌唔錯哦，連日本人都學慣嘅。啱日本人咩？山歌唔錯啊，橋啊猛開哦，太陽路。嗱，你美濃人嘅特色都有3種嘅歌謠，半山謠、長一排、太古調。那個太古調同長一排兩山呢，佢演講唱，咁老實講表示那個中氣十足，難怪有8個中氣啊！就演講當中嚟唱歌俾人聽，鐵碟發揮人哋嘅歌謠，天意咯發揮人嘅心唱嘅力量啊！一下開一個講一下嘅，嗰時嗱兩日嘅時間準備，冇乜好聽，冇乜好講，從。Fu Mingguang,
a famous architect, is an expert of Sanheyuan, Seheyuan, temples, ancestral shrines, and clan halls architecture. His masterpieces include Jinggang Temple in South Beipu, National Grade 3 Historic Site Little Liu's Ancestral Shrine, and National Grade 1 Historical Site Jingguangfu in Beipu. 特别的一下促销好毕业哈，有些开始有医院来做那个内训哈，所以有现在有语言，因为我每个中间阿爸哈，佢系做台苗嘅师傅，就像我老讲一样，我哋做前后，那啲是那个，按中医是讲我哋按写，蛮好也好，是退休毕业。 是到转要海哈，做转呢。刚才16岁，16岁是15岁，人啦冇慢知道是的，那是到去做学习吧，学习有冇辛苦，冇买钱咯，该是冇钱咯哈，人员啦，刚才台工人是做人35万元，是工人啊，台工人35万元，2030万元，我哋去学习啫，人员做人就8万元。 要把讲我哋讲，师傅带我哋出门去做台舞嘅时阵哈，但是因是看到老阿时代是冇供养，专家是因来散步，让我哋喺度嘅大不显啦哈。其实整个让我哋散步最好金片片，写进去pan片片咯哈，正面水嘛pan片片都服侍我哋用嘅哈，按部头度按照灶台我哋按配我哋食穿扎食头强调按用嘅哈，写面水小心都要写面水写的，咁嘛是。 都是看台都挺好玩的哈，你还记得是豆类、摩根毛类都是普遍的，没买台式服的买东西都是好感觉，做完以后豆类是好普遍的嘛。今年系台摩根毛说，是讲唔谈嘢算好唔好不管，便宜就有些做。老头白做呢，当硬的哈，到底下300人元的，300人元的。 哦，很非常硬，很厉害些的，网友经过用研究，是说咧，主要是学了我哋3合院啊，3合院的安尼，嗰陣時是也挺少的啦，過了是也有做有2錯的那種啦個，過了是將個風箏呢做加錯啦，做咗好多錯啦。 傳統嚟，我看到啲當我們將那邊特別是咧佛方波。 人家摆出咧，簽到咧煙霧嘅師傅了，老實講啊，挺少啦哈。其實現在開始變阿煙餅嘅咯，阿煙餅當落去就冇同樣面貌就冇同樣啦哈。邊講呢個3合院、4合院是好事，你改圖那個，那改圖案那個，每套是冇同樣，是叫傳統式的工業型的做法。依啲唔係，本該鐵工嘅、鐵布嘅，符合式嘅。 人是活的嘛哈，技术打，这是变形是冇传统的嘛哈，做些比较洋的嘛，所以我哋实验室透露自己其实会自然淘汰。 Qiu Heshuan, after starting his carving career at the age of 15, started to learn carving skills with his fellow townsmen in Shifu Temple, Yangmei. Later in 1985, he followed the famous craftsman Huang Guili and commenced wood carving based on folklore. Since 1989, he has devoted himself to temple-themed wood carving and has run several individual art exhibitions.
His works are highly praised. 我15岁是开始学诗，开始学诗的时候，我师傅就那奇妙法，奇妙法我学诗学2年后啊，我师傅就死了，我就冇出师又走过王桂里，从了王桂里，嚟台北人边口那个王桂里先生又听佢办学办做，在台北龙山4年做了是哪我都进去学，哪会进去研究。我是全台共咩我全台共咩我都有去研究啊，所以我係講今日學士學出來嘅時陣一講都係個冇出事，唔過我也聽研究，我也聽為研究呢個共咩嘅事情，你建築物共咩建築你係原來古屋啦你係乜嘅我聽為研究。研究多年來咧台灣嘅建築快用好，建築建好嘅是，所以講係了解古廟了解古屋冇好做嘅冇好做嘅時節佢就改行嘅，就做木匠，做泥水，學做泥水，學做木匠，做嚟做去年紀都多咧，我是冇去做嘅。還是想你做也唔會賺錢，該做也唔會賺錢，我就改行做裝潢今年民國74年民國74年我就開始做了民俗雕刻，做了個傳統頭擺人做塑手做本來好多人好看有人愛就買佢冇人愛我就夾標。兩眼作品展覽進嚟都要得到感謝廠啦。民國89年中華藝術基金會又有請展覽佢要頒了個終身成就獎俾我。目前連雕刻部分手藝這個樣又得到終身成就獎，才有啲傳台Chen Fuxiang started his apprenticeship at the age of 16, has been in the trade for more than 40 years. The business of ancestor plaques production is related to a very complicated procedure, including carving, painting, gold plating, woodwork, calligraphy, coloring, and so on. And due to the lack of qualified craftsmen, Chen has to do all the work alone and eventually trained himself a #1 omnibearing artist of the business. 林班有事同乡，无事不敢公文。为人你人传堂，全日同工，你公主堂重建立县，县主定看滋养权，向北天体神明，2月3江来同江林，在其家。渔家大马，在水家流传高江，在土家地用出天。30、40年前了，
哦，你安尼台湾的社会啊、环境啊，哦，大家都唔係真好。啊，我哋嘅祖先啊，哦，我哋嘅爺爺啊、阿爸、阿公、阿太，哦，全部都走了嘅條路。就阿太呢，都體力啊、殘舊啊，哦，改變人學量嘅數年啊，哦，傳在安尼台灣。啊，熱心呢就經營了個行業那種事業，那事業經營到阿爸哦下來呢，我要叫我三兄弟，三兄弟呢兩個呢就我會發展，我呢就都留到不卡的啦。也會講啊，那個事業啊，客家人的傳承啊，冇必失落的。不論如何呢，他艱辛啊，他辛苦，哦都要做下去啊。一下呢，一做了個客家人的阿公婆牌啊，太牌啊，第點就要選那個材質啦。哦，那個材料呢，比如說那面當啊，哦，有個豬孔啊，哦，有個別的味素，哦，你就冇用。吃了個好的部分啊，哦，來菜起。第點嘅樹呢，線啊，散當菜下來嘅使用。在30年前啊，我這個土地來做事情啦，就感覺呢非常的好，要蠻好。嗰陣時呢係啲農業社會，大家對啲客家人的祖先的敬奉啊，非常的神意啊，非常的神聖。但是漸漸呢，我哋嘅農業社會呢，進化到啲工業社會，啲嘅農業社會嘅肢體呢。哦，落到工業社會嘅時陣，就對那個親情的關係啊，漸漸也就係淡化得起來。對祖先的敬奉啊，就變到上面嘅老頭輩啊，就完全冇重樣的。老祖啊，流傳下來啊，點燃刻木啊，就為母親啊，表示就孝道的根基啊。所以呢呢。嘅上主啊，應講我哋做木嘅人啊，魯班先師啊，就有按照點燃尺哦，文工尺兩種。啲客家人嘅祖先啊，所有嘅尺寸啊、寸拍啊，就係以記也係點燃哦為準，哦為基礎。啊，我哋市面上呢所有嘅呢，就係木案嘅根基。啊，嗰時候就啲係刷啊，寫筆啊，天天呢。切呢，我切捲潤，冇邊個有個有條微數盤，有條微數拍，盤嘅微數呢，全部有同樣嘅關係。哦，叫佢打菠蘿椒啊，像杉樹皮樣，就切唔好看啊。啊，天呢啲呢，我切住佢耐心啊，哦，呢多頭多角啊，哦，全部都係長到來。做咗嘅東西呢，讓佢講，讓佢好看。一菜鹼出嚟啲，你講嘅。金箔嘅呀，哦，就係啲中國大量嘅，哦嘅味道復煮啊，哦嗰邊傳過來嘅東西啊，啲真黃金啊，叫嘅，啲脆嘅嚇，有啲真金啊，我哋一張啊，然後明落去。咁上金好嘅時候呢，香煮下皮來啊，哦，就講啲只個完全咧就係太作品啊。那個啲客家人呢，最主要啊，那個阿公婆牌位啊，然後後來人呢有多少不相同的位數啊。哦，第一條係乜嘅？啲客家人呢，所有嘅阿公婆嘅個子孫啊，哦，應該子孫有出現嘅呢，所有嘅名啊，哦，一隻全部都記錄上去。呢就歷史啊，唐宋秦始啊，歷代哦，時代古珍珠。歷史呢，那歷代啊，冇停的意思啊，所以一代呢接一代。
Xie Jinlai started traditional Hakka blue dress tailoring at the age of 22 and was forced to close his business by the Japanese in 1941 and did not restart making blue dress until the restoration of Taiwan. In 1987, he was invited to Kaohsiung County Tourist Festival to demonstrate blue dress tailoring skills and was greatly honored. Though at the age of 93 now, he still tailors blue dress himself every day.24歲嘅年咯，60零年嘅啦，睇下啦，係咪有個蔬菜好飯？哦，係已經係出葡萄呢個用嘅啊，我蔬菜飯成年做行，面好，山有情水有意啊，水冇飲酒啊，冇出酒啊，山愛見下就咬我哋，下就咬我哋，咁山有情水有意。四零单位，补给他们全部有用西装队啦，有用装队啦。咁嗰度啊，還有人哋乜嘅做布袋、十板嘅乜嘅我做，筆袋嘅都乜嘅彈，做裙嘅筆袋乜嘅都做。還條話有乜嘅鐵色、松南，你去摸下你嗰啲，今日什麼都有掛發嘅。還有那個金光瓦的，有的出茶布，出茶布就是做那個茶就是做的啦。9年的啦，生意9年做中行的，還以為生意會大掉。你看我辛苦，每一個都冇做的，買3年冇的，都夠用。一個係女僕嘅，你從條冇做啦。朋友啊，冇呀。伊迄尾要跟鄉下都合作南山啊。啊，日本人做時裝嘅，所以愛學夾，唔會做嘢都難。學夾嘅都看書咩，2、3千本人啊，就算上過時候，學個差唔多要上過2千本人。係做邊個打嘅個出門喎，係個唔會打嘅喎，冇呀。打一個文化的。Liu Xingxing, since first learning paper pasting from his elder members of the family when little, has been in the business for 51 years. Adjusting to the change of time, he organized excellent craftsmen from Taiwan and China, and has developed his traditional business into a modern company operation.
最基本的原理是啥样呢？这个该种的读过的啦，过了用锯吊过熟，这最基本的原理啦。这体育来推多了下，只有差不多200年的呀。我哋行业是我太少多了下。已經到了有5台人了，5台人特別大條是超舊3條嚟啊！喺過來的台灣也冇天啊，繼續做下來到了下，喺一下個人做嘅手藝冇同樣，吹節冇同樣，喺度人客要求嘅東西也冇同樣。出場底下嘅一種係歌劇嘅一部分，歌台詞一部分咯。全台灣地北度啊，還有名嘅嗬，北部啊，係像林啊，土家啊，全有名嘅師傅啦。喺中部有金門市啊，三楚屋啦，喺嗰條是阿勇市啊，該是全有名嘅。喺南部有阿鳩市，哎呀，全有名啊！而新竹嘅行人是冇按到乜個市啊，所以新不民俗啊。所以我哋推啲面學嘅東西，台式嘅面學，我哋要吸收全台灣有名嘅師傅嘅面學啊。所以特別人做台式啊，我做嘅學嘅香，較派嘅，學嘅面先咧真壓嗰度惡鬼啦，因為那台詞係因為台詞佢係觀音嘛，叫大士嘛，觀音大士。那這個大士的名字就是名是按照台詞啊，台詞是觀音嘛，觀音是台詞。這個這種嘅東西早期是靠手工嘛，手工做些，是愛上台人、上主人做下來，全部靠手工。手工兩公婆結婚做咯。是要做是要錢啦，要做要錢，做唔過賺唔到錢啦。喺兩三件做，最多賺嘅錢是成日熟太田，韓國成日讀書田，你嚟買屋嘅錢咪冇可能賺到啊！你下去你即係經常做唔得啦，你台灣嘅發展硬極，台灣嘅嗰樣時早期台灣人嘅完全改變，當政府，喺政府都帶動嘅啲都手工。手工係是用想辦法講，用200人講為狂台，狂台所以是台灣強人有條錢啦，那條強人而且伊供應講找台灣人嚟供價，2000人做，我是虧本的嘛，虧本我就是想嘅辦法來講，伊係200轉型是，而且他是就牆外路伊冇愛挑揀到牆外路，伊係有唔係嘛個公司啊，唔係嘛個工廠啊。還是催我賣，我叫佢前面推廣，向譬如推啲嘢啲做，啲該是二手、三手嘅事啊，是本譬如佢做，我本來叫佢做，向挑手安裝，該限難嘅技術啦，是台灣自家做，咁樣要轉型。
Kai-shing started his career by working in Japanese-owned Da-Kung Kiln at the age of 13, has been very successful in his business. He handed over the business to his eldest son when he was 63 years old, and hence devoted himself in new productions. After all the setbacks, he has now fruitfully transformed his traditional pottery firm into a well-known modern pottery kiln.我爸18岁就开始来做一下已经过世了过世的，我就60岁就搞不来，我20岁就开始接家头做，做一下来已经可能有70岁差不多60多年了历史啊，一间工厂历史有60多年了。传统我爸叔係做傳統嘅。後來60歲個搞本藝師嘅，佢都在做藝術品嘅，禮貌中有嚟轉變一佢嚟那邊教藝術，也藝術學校畢業嘅人嚟教。後來又看佢嚟教藝術品啦，有興趣就成日嚟給教，他有興趣就來呢，他自己有創作，自己變化形狀啊，從哪出來呢？從家上班唔係佢都興趣教人哋陶瓷嘅人，佢都冇名，佢都做咩？佢名都80多歲呢，做到一多歲啊！日本時代嘛，日本時代有長山師傅，有日本人嘅師傅，佢從日本人做，這樣是從日本人做，所以呢，長山師傅同日本人嘅技術合出來，看起來就睇佢哋好像。冇乜嘅重樣樣啊！有一點變化樣啊！嗰啲係做西人時代有參嘅功夫高，有參嘅同學，到後來又唔學交通，唔學落去咗，那個東西少嘛啊！後來轉變高速公路以後，又比較重要數嘅又到台灣省公賣局就行嘅，苗栗分通全部按照件數個件全部都就行嘅，交通公賣局。他比較有賺到錢啊，都做牙術嘅大當賺錢。而家傳下都冇牙4年嘅嘢，全部牙3歲已經做3歲年咧。而家本後生牙都70歲嘅咩？而家佢都4年都40歲以上嘅都搞本事嘅，做2-3年都搞本事。所以說山寨都做完那些嘢。所以而家時期又唔好，就轉型做比較較少，冇做菜，3樣冇人菜都錯嘅啦。那做過日子過得去就好的意思啊，大致就好啦。ที่年菜技術啦，因為冇按到技師所以所有做嘅東西全部靠手工來做出來。等到也係圈10年來，因為工業社會嘅發達以後，所有嘅東西就係量產以後靠手工冇辦法達到嘅量。只有完全靠技術，靠個機器一體做出來嘅量。至於技術來講，當然以前因為靠手工做嘅技術來講，另外就比機器做嘅東西較神通、較活潑啦。做機器做嘅東西，因為係量產化嘅東西咧，就講較失敗。因為做肥嘅做陶瓷來講啦，喺停定世界潮流好行目前台灣的陶瓷業呢，因為受到大陸市場開放的影響以後，真的變得動困難。至於講全部下推冇，因為一台接換一台，唔係講做唔嚟可以但是如果我有安尼嘅技術同安尼金錢去研究發展上有安尼技術。Wu Lo-song, when taking over his father's business, added figures of people and animals to natural-shaped wood, and started the natural wood-carving style in Taiwan. He then sent the works to Japan for exhibitions, and won himself a great reputation. Later, he established a wood-carving institute in San'e, and has trained a great number of famous artists.
公细细个都填阿公胎呢，因为个阿公胎都三方严格那个薯条，它的加工都讲价东西卖日本人。啊，当然阿公细都填阿公胎啊，填阿公胎就我学得了安尼技术，好，就要处理了天然的薯条来的，就卖本日本人去赚到钱的过程法。阿公家细细就较好搞啦，米薯的甜分也较油，伊都好白土。啊，糖阿婆讲，因为细糖阿婆衰啦，因为阿公好白土，我去白亲酱。刚时台吼，伊那水分法无按改啊。刚当阿公面上都打出去咧，讲遐黄罗葱吼，有高人卡雕刻的东西，啊有生意做。不说个当然哦，连东师大啦，连花莲嘅杭州人松人过来学雕刻啦，我学死诶。我是高东多爱土铁啊，因为讲土铁高东多。不说都是阿公做啊，其实一系列哦。哦，所有老落去后有做木箱诶，我记得有共同排班，有木箱。做家己类的，做蓝莓啦、木箱啊，有做啥子的加工啊，啊有雕刻部分啊，啊做起来手皮手皮来又整弄油诶，不是讲哎呦，有时啥好做，这样的。油人卖，啊唔做拿来卖，啊叫迄个主人讲我切丝啊，就是吃点盐做习惯就卖，然后唔做做也好。加工就是请人讲出做师傅来搞，啊你不用来搞，因为咱日本雕刻做到搞很有做用。可能阿公如果哦，伊较就可能是讲伊较好偏田野方面呢，不是用田野方面同雕刻来结合落去，就做到也有上面雕刻的传统，啊同配的传统文化。咱们就说马桶木、老虎啦、狮子啦、野婆啦，小多就较难的话啦，松树国比较好的，阿公较松树较好是真正啦，因为分比较有比较。那使用阿公安尼过程对下留下3米，不管是感觉轻好轻光用的。譬如马鸟，伊都留下来3米雕刻传统哈，同一般雕刻传统完全无不一样。后摆雕刻传统就讲较神佛像的东西，啊阿公同3米的传统就也看到3米就讲天然地主东西较东西安尼传统哈。一难来讲，全世界嘛一难来讲，像3米的地方，也就3米雕刻传统同伊无相的地方，那适当讲用的。Lean Agüe, after staying in Xiamen for his brewery business with his fellow townsmen in 1922, transferred to paper umbrella making with his cousin and established Guanxingjiang Paper Umbrella Factory. It was the beginning of paper umbrella making in Meinong. 当初是这都连阿贵哈，卖手工都伊出过落去太了哈，想要学做酒啊，啊结果伊都太了银行，行啊都共同嘅咧筹组啊，共同嘅筹组啊，伊有可能用做杂嘅。有个要个杂做对咯，米家父的用度啊，讲安尼都有请死的师傅安尼，连阿贵伊自家本身唔会做，嘿，伊带师傅过来搞土地，嘿，连阿贵伊本身唔会做，来说工作传下有伊也来的，伊个来的。很多林香亮，俺以后都有学做插丝，改杂的个台湾做插丝。不过，方面都讲啊，有太阳沙吧，太阳沙含菜咩？啊，因为那个有冇做头家粉咩？啊，结果伊都过去，也都落寞的一段时间啦，也都冇做的啦。啊，我做过后，面容真嘅是咧有诶，按照人个古啊真欣赏嘅呢啦。哦，啊，伊出做些也得师徒啊，哦，又在个做，俺人家安尼一支炸肉粉，一支炸肉粉的籽，我将伊泡入去吃的哈，吃的食多哩。
装好时节咯，我又要开表呢，然后会涂放起来，但是唔可以一节，安尼一节啦吼，无浸到哦，唔爱浸到的时节啦吼，你那个纸拿唔放的，啊你粘个走的喂，粘那个时节啦吼，安尼两张，哎呀免当个还加一张。加一张手叫三角形，那个传统早啊吼，手迄安尼两角吼，安尼两角高的吼，伊也包括东昂还有台湾的歌星啊，吼，星都出个啦吼，啊，可是伊那个背起来吼，伊那个咱要搭背，因为也先不是讲要牵下背，吼，伊也安尼背下来个时节，伊有样诶。伊也东昂也夹一边扭下去，吼，然后落过安尼，不是哦，伊安尼安尼两夹安尼拨下去，吼，可能也一支杂的，一刀皮骨的，啊，拄爱一刀装纸。啊，我是普通讲啦吼，也传下去，也比得讲啊，像头摆讲啊，食鸡头肉啊，今年饮食中若是讲啊，今若是变做讲啊，一种的Huang Aqian, a senior and respected Red Hat Taoist priest in Taiwan, has been in the trade for more than 70 years. He has hosted numerous Taoist rituals and ceremonies all over Taiwan, and Tianho Temple ceremony in Xinwu, Taoyuan County. Sầu hùng thi, sầu cái sầm hùng thi à, sầu cái này là phòng đi cái公司嘅嘛，係即係阿婆係先做，跟住做就會做啊。哦，也是做出來係條路啊，好高些，冇飲食啊，特別都幾種多，全部有一些，好高名先，阿爸也有名。邊啊，都出嚟冇拖啊！我爸也唔係嚟啊。哦，還是後日拖到手指唔拉，就拖開手啦。到13歲學，到16歲就要出隻啦，就大咗行啊！行下嘢拖高，真拖高嘅。拖高是机械庙，像我庙也拖高哈，但是上个也都是拖高，马祖河对不对？哦，哎，嗰啲有班拖，本身唔係高有病，骨頭啊，就係19高。條尾喺度副高，條尾喺雪高，五條做咩字？哦，雪仔啊，哦，啲江埔角嘅，國鄉嘅啦。
日本人哦，全部都会做，下辈都唔会啊，下辈冇嘅，下底嘅冇嘅。Zhuan Huhua, being intelligent since little, followed his grandfather to learn Taoism, painting, calligraphy, and poetry, and later went to Japan for his Buddhism and Sanskrit study. When he returned to Taiwan, he learned writing charms and fixing dates for religious rituals from a learned man. He is honored as the top black hat Taoist priest in Taiwan. 我祖父啊，传统当时给农业社会啊，有遗留了曾祖父啊所传授的佛学，属于佛教五条的那个和尚，还同时啊，佢本身也学有艺术，他也乐意创业，传统修了不少的土地体制，还有阿公也係個第二的體制之人，經營嘅都是非常嚴格。可以講係喺台灣，主攻到入邊第一推嘅也五條都市嘅創始人，阿爸也叫阿伯、太伯、二伯都要學，後來紛紛去世，成到阿爸報年，佢不貪。对呀，佛事，同时对人呢医学、音乐都有非常的专长。全台湾公庙日、任佛大咒、普渡佛事，都为了香港的甚至为强力执法执法。做和尚就一定要俗家个做和尚，实在也做了佛教。释迦牟尼佛释教，当时还做法师，阿爸要吐眼血，生爱低呀，都爱初中。但是佢做法师的时间，佢在商人撇好，书法撇好，乐谱撇好，所有佢多代表人士也好，庙方也好，为了想做戏让做戏你来看，非常勤战也，头拜阿爸一定就是草台拜香山，做金山做玉山。目前在台湾目标范围，除了唱永兴，个头份呢，吴生肉，还有南庄呢，彭措有学海。目前实在是冇嘅多人有啦，你对体制虽然严格，不要人事服外，想去个自我一让的就，这不能欺骗，对你的综合性学习全欠全了。张富华先生学了个15年艺术的时间，佢也讲青岛。客家人失传的艺术，我这先生本来先传记呢，我哋因为困难，老先生讲，先生要听我哋排解，有唔对嘅地方，叫一一的指头，非常尊重的先生。凡是对佛教方面的事情，非常的专心，非常的热心。要有体制3级的世界各地也有。但係阿爸在一生對啊佛學中咧，對社會嘅貢獻。
Lu Tengche, learning Chinese sinology for 4 years since the age of 14, has founded a solid ground for his later studies of Chinese almanac and feng shui. At the age of 35, he followed his father A Shanglu and engaged in rewarding god rituals. After the age of 50, he apprenticed himself to Guo Chenliu and De Xingliu, father and son, to study fixing dates for religious occasions and looking for spots with good feng shui. At the age of 60, he then started to instruct disciples and traveled to most Hakka towns all over Taiwan. He is very highly respected by his people.嗰是14歲，讀韓書，讀3年，讀了以後，嗰是教又要教韓書，教完一2年咁樣，以後就開沙貨店做生意。35歲，聽下吧，學完先，後來是讓呢個就可以讓停手，以後或者講從劉國進學關於到我們劉國進路咧，聽見從家來要學要2年咁樣啦，我們些自家講來快咁樣啦，好冇事啦，上當冇事啦，2年。也可以佛法自己就去了，上当那些上工当那些上工落流啊，莫想一路应该莫想莫去。拍副片是油片拍副片啊，拍副片来也就冇嘅，酱用片炒好啊，原來。金用那些水那些冇熱水冇水沖多咗唔得啦，原來。老人的上講沖多咗唔得，但水那些就上下來洗啊，原來。嘟到比如講。多多些就沒做唔得，馬上會煙會衝到咁樣啦。但是相信冇停錯，佢相信一些料個會不平嘅咯，會死咯，一份樣萬件跟住冇停錯東西啊。可是天窗冇落去多像土地咁樣啦，懂的。個天窗係漂亮的，正片難，秋年艱難，血見肉泥泡，春本泡，人性簡泡，地氣難，來氣苦，切氣香，止氣泡，可以出血一樣的。人性咪些撲血、流血。冇按小凶冇乜東西咁樣的啦，都是體要件咁樣的，痛血頭本眾生，切帶痛血嘅嚟脫離啊，眾生講到嘅苦多亂做唔得啦，跟人生嘅東西有些蠻有時有流血，有心肝有些做像。Chen Nongwan started his career since very young, learning from his family about the rituals of gathering bones for the dead from the tomb after buried for certain years. He is very respected and trusted by his fellow townsmen for his cautious manner as he follows the traditional procedures and customs for his business, such as fixing the right date and time, positioning, opening coffins,
digging up the earth, drying the bones, cleaning, resettling in urns, and so on. People from far and near, even local Catholic clerics, would come to him for advice. Cái ship nước sợi cái thành ngay cùng miệng ngay bạc cái gì dùng cái ngay đi dùng bạc ngay đi sự thì thành quay đai của cái gì thành chính lý sổ sáng rồi này cái phai lọ ăn ngay đi mới rồi ngay tổ như ship xí sợi cái xí sợi liên không nhập hạt sáu nghiên cứu cái này东西啊，现在我们这做一个诶，用百姓来冲炒，做一个诶，以做研究的啊，做一个常用研究的做一个很多去做啊，这个主要是做一个骨头用炒啊，莫做烦恼，伤害的啊，左右为的啊。我哋坐啲過啦，佢就擺好時間動，我哋就開始回來啊，來過來，過橋過來就開始釀啊，釀起來就清理啊，清理手槍，去曬灶，所以個啲個硬人去排好些搞咗自己做嘢啦。然後個做緊呢，總之人嚟嗬，含嗰啲總之啥，總之仔啲呢種多嘢咗啦。theo lối tuổi rồi đặc sắc ở hang này nhớ này nhớ thì còn thì xin nó còn nhiều Jiang Liao Duanmei, for supporting her family after the end of World War II, started to run a small shop front selling Xianbanwan soup. The slightly salty-flavored rice ball soup soon gained great reputation and won her the intimate nickname Sister Banwan. Even until now, lots of old customers still come back to her for the delicious rice ball soup and chat about the old days. 就是客家的记录有吗？他这个记录有没有哈？因为他80几岁很难得啊，他走要把它记录出来。86哈。这功课时间我前个时候我同事给在台湾6岁，台6岁。才4歲，才3歲，你係喺那裡做工，喺那裡做，一點還沒做，在那裡做。他說兩個。
做人做困难，家来会养活，他们买便跟买便，买便买呀，去买点心，要吃便买啦。是买茶贝还是买板对，有的买个点心板挑面，现在特别调你的做，这个买去紧做，你要是拿片本去买。你先怎么变样来哈？俺讲谁是不是变过了？俺讲2年来哈，俺随身留下来讲个，可是快天来别爱啊。跳过谁是专门用模像，模像改建些就变跳这里。哎呦，是扎啊，扎比走了，用个小头扎啊。扎好，扎 L 咧，用个搅拌的，搞了好 Q 的。弄了好 Q 啊！也搞啲唔講神啊，鬼吞就出來，搞是佢拉嚟弄啦。我買數片這個數唔得。哦，我知道是什麼，說是比較很養好難看啊！这是水滚滚一路去啊！係啊，掉落去嘅叫。一鋪起來啊！係啊，鋪住熟啊！那個白蝦米啊，白葱條啊，蝦米春菜、梅菜這樣撈啊。有幾樣乜啊？水仙白薑啊，反正鋪啲地方講樣葱條啊，那條白葱條咁樣動自家剁來，我上啲要好搞。thế vậy cho mà sửa tọt phải làm bẹt, ra xong rồi sửa bẹt trong xương, nghe mai phiền này mua xương. Anh 对啊，这个适合我们3、4、5年级的，应该满意了。不要给他懂。我做的基本是好 Q 啊，那么你普通好唔可以搖粉，cái摻粉都摻埋嚟啦，cái搖，cái我咪Q感冇咁有嘛，係咪？喺世界黑暗度，做喺喺度搭係女哋喺度會翻落女船，懂嗎？反正有時間搞，佢特別台港台中創意大班啊。些啊，鋪都是大反正像我愛攞飯啊，都是用素愛啊。喺台灣台港台中啊，啲衛生啊，我爸喺大對嗰啲位啊，大概南鋪嗰啲啊，大概就我同佢療護，我同佢做過啲的，差唔多當多年頭睇啦，當多年睇啦。Chen Zhichong and Zhang Jinsen, husband and wife, have been doing business for 35 years. While Chen makes rice noodles, Zhang is engaged in cooking fried shallots. Delicious taste and a fair portion have been their principles since they started the business, and that is also the major reason for their success in business, as well as the symbol of Hakka delicacies in the area.
日本时代其实可以传统卖板条了的，卖白了的也有传统，像卖久了的也有做了哈。但是我家来我家体的啦，我家来像看到安东人他咧食点心叫，含摆台我未来买食来，结果佢就对了就生气。你啊店都是我爱来就该做，是35年个店，阿庆个店，新妇的板条哈，该系水质当好，米油当顺，头摆的人是农业社会，全部外种人来到了卖干物了都吼，卖到水果转移卖，来到了头摆了到新妇也当到建立社比较大。第一代天英是到板条，喊来带到转移，分不看颜色。我实在是大概感觉新妇的板条就当好食，特别新妇介入的板条是清少。你啊见到慢介入是因三浦脚是一间店，板条的米，你了见的板条，罗师傅也是去传下来的米质手工做的。因他讲，我拍嘅板条用老人家嘅冇同样。上个汤全部系腌制的，肉骨头汤、猪头肉汤，用因主要因啲东西全部细，猪油见到，虽是早先来猪翅也好，猪油是拿来因是现煎，煎好是将个打香油，香油打好是丢出来卖，点心像铜枪菜，猪板然头信用了掉，专门来煮份香油。个脆咸甜拌嘛，个了香油青豆好用啦。香油人伊冇同用，香油做400伊才有只薄个。像煎猪油哦，前时像煎来猪油啊。面时咧煎猪油、电烧，有咧牛香油就点两种，当然2万人。我不卡家族来讲专门卖食来生发啦。我姑了就细，我婆也有高筋卖食来上班人，所以了附近。我姑也有伫遐苗片的卖点心，佢的生意，贵界路来讲，也是最好的。所以认为两个老人家传下来的收益，所以老人家传我讲，你人客来，你卖，公平，有良心，人客来到，你莫讲你生意当好，是来偷工减料，你找你老人家讲的方法来做，人客规矩是为了亲密。Lin Hai Hong has been a legend in founding his business. He was but a catering cook right after the restoration of Taiwan, and later set up his own noodle stall around a street corner. Because his roasted pig feet were tremendously welcomed, he then opened his Hong Hai restaurant and made the famous roasted pig feet one of the symbols of his hometown.爸爸都林海峰啊，这名论都海峰咩，伊去甲名的呀，伊去甲学呢海峰食堂。我哋吼一只猪的吼，咱有时个脚咩吼，咱卖210,000脚的，因为个好脚吼，个皮骨头个冻，我哋卖个1000脚吼，嗰是捞起来真好食。捞吼，伊个因为慢火啊，莫讲个清太火啦。真太火安尼慢慢的捞2-3点钟啊，捞安尼一路个油脱得个剥的风气，不是安尼风那风气就有点冷湿，老人家你要是熟啦，伊冷啊，过吹呢，过好食呢，好生的过拿去变呢，规则的拿去变的人切真好食。我当然同人哋卖鬼讲病，阮杂嘢伊两个嘢，规支嘅伊唔会切，伊要是得侬拿出来，安尼切几开。阿爸伊哋侬面到个，他跟人见师傅嘅作用也得做护士也得啊，侬面到啊个主角啊，
路可能呢又较好食物，有人又带一点，唔可以油啊。哎，都开始叫他们买2-3扎的呢，4-5扎的呢，过后那结婚过后都见买见多的，啊，睇到卡时节都20扎啦吼，7-8扎安尼，过后因为人多吼，安尼工业发展嘅下面都，他个人都见多人事都好事的。头边俺都开始有乡公所啦、农会吼，有出张人员啦，我带人人给说点么方式的，啊，这都是都好事都跟宣传，哦，一等落去都必定带过去，这种乡公所人买呢，买也必定带过去，我跟宣传，啊，过后都跟说跟个闹热起来安尼啦。啊，这个年假吼，有同人哋18亲戚啦。啊，伊是头摆都同人哋安尼夹别买啊，啊，伊都专门买个切个面，6班的买啊，啊，6班的买伊不是走人哋去看，可能伊都安尼攞2扎3扎斤买，又斤买斤多安尼啊，人多的时节都安尼。伊都同人哋共样攞先攞2-3扎安尼斤买。人多的时候，你个哈巴青多人去闹热呢，因为做戏个啊，伊讲个老多好事，他讲有个戏个买呢，你都今仔日讲我是当米汤无爱人个按好事都错个啦。Liu Huoyu, favored by both the natural and personal causes, his persimmons are the best among his peers. Now run by Liu Xinwu, the 4th generation of the family, Liu's Jinhan Persimmon Store has been most well known in the trade for the product's perfect quality and taste.起饼呢，是了9公分，带了一点好的利润，啊，到了秋天呢，按通时呢，你就有通了起饼呢，送到台底家，就会一点好的利润。我谢谢原上哦，我说讲哦，其实亲很上人我了了，哦，很对我不怕个对亚家做的开销事情啊，也非常很具体提供给自己。第二呢，非常用心。第二系统我讲过，做起饼啊，要听到3万，哦，按人讲有办法做出非常好的东西。但是呢，除了3万以外，我认为讲，佢非常係用心，對各地方係企業嘅研究，因為企業仲係會所，仲係條件環境冇同樣，所以企業品質會冇同樣。但加工嘅時間呢，嘅方法會冇同樣，所以講，不管乜嘅企業到佢手上，佢全部要熱頭非常好嘅應付方式，入閘啲位啊，你非裝嗰啲位啊。其實佢非常係用頭腦，啊，起餅我用慢慢排，啊，因為就會試各種嘅挑，按用慢慢挑嚟排嘅，因為慢慢挑為真，啊，即係唔會苦，啊，貴裝又睇嚟去排，啊，曬一下咧呢，經驗會講天氣冇辦法掌握，啊，氣候變化常態，所以佢啊，當季節嘅研究呢，也係排要分到啲，啊。对大气，应该以后呢经历过，都好经历过。咱狗粮是烤皮，皮烤好就让它炸，那水分呢会炸。很多皮应该烤好就比散，皮应该没比散。天时摸一些是用排有来排哈，啊你要排一些皮会久，就皮上面那些还能养熟，还能养熟。皮细面那些呢，养熟是在粘一下，粘的目的呢，用啲水分和容易穿出来。佢叫做造，其實呢嚟嘅做嗰樣㗎嚇，佢
水不要怎么造，就提两日来做讲严格哈，比较会合作。咱就提前日的时阵呢，总去编撰了做个起名，而且起名有做到比较早的时间，伊地个通分就出来用这几个靠拍，你啊起吼，就春天开始呢，来开发结果，吼，经过热天到秋天呢，来转风吼，来加工，来起啊，工商啊，非常难抬。咱普通啊，你讲头一条桥3万元半年就袂好，咱其实呢，实际只起点吼，真紧，贡献非常大，也等于讲会谈到人眼见的时间吼，奈下按因来本书个台吼，就是天体音啊，三者去结合，做出来起点吼，也做得讲，係因你老天爺啊，本因你咧北部吼。见面吼，民众一下最好的食物，到了秋天的这些，来本大家品尝呢，非常甜蜜可口的起点。